劏咗啦。你話叫我食邊粒？劏咗腮啦，劏咗肚啦，仲識喐啊！呢條就係劏咗啦。哦，呢條唔識喐啦，繼續劏唔識喐就係。嗰條咩？嗰條劏咗擺喺水盆呢度啊，喐下喐下嘅喎，仲應該劏魚過程啊。嗯。仲識喐㗎啦，明唔明㗎？嗯。明呢啲仲喐緊㗎啦，劏咗。係好犀利，仲識喐㗎，劏咗。哇！睇住啦喎！劏咗仲識游水啊！勁啊！嗱，而家放翻呢條落去睇啊！仲識喐㗎！好神奇啊嚇！嗯。劏咗仲識喐㗎！秘訣就唔好剪個腮住。劏咗都仲識喐㗎！